হরে কৃষ্ণ। আজ আমার নতুন একজন বন্ধুর জন্য আমি এই গীতা পাঠটি করছি, কারণ উনি আমার কাছে জানতে চেয়েছেন যে আমি গীতা পাঠ করতে পারি কি না। হরে কৃষ্ণ। প্রথমে আমি গীতার প্রণাম মন্ত্রটি পড়ে নিচ্ছি। ওম অজ্ঞানতিমিরান্ধাস্য জ্ঞানাঞ্জন শলাকয়া চক্ষুরুন্মীলিতং তস্মৈ শ্রী গুরুবে নমো নমঃ। শ্রী চৈতন্য মনোভীষ্টং স্থাপিতং येन ভূতলে স্বয়ং রূপকদাত্মাহং দদায় সমদান্তিকম। বন্দেহং শ্রীগুরু শ্রীযুত পদকমলং শ্রীগুরু বৈষ্ণবাংশ্চ শ্রীরূপং সাগরজাতং সহগণ রঘুনাথানিতং তং সজীবং সাদ্বৈতং সাবধূতং পরিজন সহিতং শ্রীকৃষ্ণ চৈতন্যদেবং শ্রীরাধাকৃষ্ণ প্রধান সহগণ ললিতা শ্রীবিশাখানিতাংশ্চ। হে কৃষ্ণ করুণা সিন্ধু দীনবন্ধু জগৎপতে গোপেশু গোপিকাকান্ত রাধাকান্ত নমস্তুতে। তপ্ত কাঞ্চন গৌরাঙ্গী রাধে বৃন্দাবনেশ্বরী বিশ্বভানুসুতাং দেবী প্রণমামি শ্রীহরিপ্রিয়ে। বাঞ্ছাকল্পতরুভশ্চ কৃপা সিন্ধুভ্য চ পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমঃ। জয় শ্রীকৃষ্ণ চৈতন্য প্রভু নিত্যানন্দ শ্রী অদ্বৈত গদাধর শ্রীবাসাদি গৌরভক্তবৃন্দ। ওম শ্রী শ্রী গীতার মঙ্গলাচরণম প্রারম্ভম। পার্থায় প্রতিবেদিতাং ভাগবতা নারায়ণং স্বয়ং ব্যাসেন গ্রথিতাং পুরাণমুনিনা অদ্য মহাভারতম অদ্বৈতামৃত বৈশিনীম ভাগবতীম অষ্টাদশ অধ্যায়িনীম তাম্বন সন্দদামি ভাগবদ্গীতে ভাবাদ্যসিনীম। নমস্তুতে ব্যাস বিশাল বুদ্ধে ফুল্লার বৃন্দায়তপত্র নেত্র এনতয়া ভারত তৈল পূর্ণ প্রজ্বালিত জ্ঞান প্রদীপ প্রপন্ন পারিজাতায় তত্রগ্বেত্রকোপানয়ে জ্ঞানমুদ্রায় শ্রীকৃষ্ণায় গীতামৃত দুই নম। সর্ব উপনিষদ গাব দুগ্ধা গোপালনন্দন পার্থবৎস সুধীর বক্তা দুগ্ধং গীতামৃত মহতং বসুদেবং সুতং দেবং কংস চানুরদনম দেবকী পরমানন্দং কৃষ্ণং বন্দে জগদ্গুরু। ভীষ্মদ্রোণ তটজ ত্রতজলা গান্ধার নীলোৎপলা শাল্যগ্রহবতিনী কৃপণু বহিনী কর্ণন বেলাকুলা অশ্বত্থামা বিকর্ণ গুরু মকরা দুর্যোধনবতিনী শুক্তি নাকল পাণ্ডবীর অনধিক কেশব পরাশর্য বচ সৌর্যমূলং গীতার্থ গন্ধোৎকটং নানা কানকেশ্বরং হরিকথা সম্বুদ্ধনবোদিতম লোকে সজ্জন সৎপৈরহ অরহ পিপ্যমনং মুদা বহাত ভারতম পঙ্কজং কলিমলং প্রদ্যং শ্রেয়সে মুখং করোতি বাচালং পঙ্গুলং গয়তে গিরিম ইয়ৎকৃপাতমহং বন্দে পরমানন্দ মাধবম ইয়ং ব্রহ্মা বরুণেন্দ্র রুদ্র মনুস্তম মস্তি দিব্যস্ত বৈ বেদয় সাঙ্গপত্রনুষদ গায়ন্তি ইয়ং সামগা ধ্যানাবস্থিত গতনে মনসা পশ্যন্তি ইয়ং জীবিনী যশন্তং নৈবুধুসুরা আসুরগণদেব তস্মৈ নমঃ। নারায়ণং নমস্কৃত্যং নরং চৈব নরোত্তমং দেবীং সরস্বতীং ব্যাসেন তত জয়মুদীরয়েৎ। শ্রী শ্রী গীতার মঙ্গলাচরণম সমাপ্তম। যদস্করং পরিভ্রষ্টং মাত্রাহীনং চ যৎ ভবেৎ পূর্ণং তৎসর্বং তৎপ্রসাদাৎ জনার্দনম। ওম তদসইতি শ্রীমদ্গীতাসু উপনিষৎসু ব্রহ্মবিদ্যায়াং যোগশাস্ত্রে শ্রীকৃষ্ণ অর্জুন সংবাদে রাজবিদ্যা রাজগুহ্যগ নামকম নবমোধ্যায় প্রারম্ভ।